네, 여러분 안녕하십니까? 반갑습니다. 여러분 일단 시작하기 전에 구독과 좋아요, 알림 설정까지 꼭 눌러주시면 감사하겠습니다. 여러분 16명 구독자 감사드리고요. 자, 오늘은 제가 지난번에 마인크래프트 최신 버전 링크를 소개해 드렸잖아요. 그게 링크가 사라졌나봐요. 안 나오더라고요. 그래서 제가 오늘은 새로운 링크를 알려드리도록 하겠습니다. 일단은 유튜브에 들어가 주세요. 유튜브를 들어가 주시고 이렇게 하면은 일단 검색창에다가 오징어 구이라고 쳐주세요. 그러면은 여기 이렇게 나와 있죠. 자, 업로드한 영상에 들어가 주시고요. 잠깐만요, 죄송합니다. 자, 여러분 봐봐요. 자, 다시 한번 말씀해 드리자면 검색창에 오징어 구이라고 치시면은 여기 나와요. 오징어 구이 채널이 나오고요. 들어가셔서 업로드한 동영상에 들어가 주시고 그다음에 여기 있는 여기를 들어가 주세요. 들어가 주시면은 여기 설명창에 링크가 있습니다. 링크를 들어가 주세요. 그러면은 여기 다운로드 시작 버튼이 있었잖아요. 다운로드 시작 버튼을 누르시면은 다운로드가 됩니다. 여기 지금 저는 다운로드가 완료되었습니다. 자, 그러면은 오늘 영상 여기까지 마치도록 하고요. 이 영상이 도움이 되셨다면 댓글이나 알림 설정, 구독과 좋아요 눌러주시길 바라겠습니다. 그럼 안녕 뿅.